날짜로는 3월 9일입니다. 3월 9일 지금 마늘 상태와 양파 상태를 한번 보여드리려고 합니다. 제가 사는 기준은 경남 기준으로 보여드리는 거고, 뭐 위쪽 지방, 거창, 위쪽, 뭐 함양 이쪽은 또 부지포도 듣고 하기 때문에 생육 상태가 다르다는 점 꼭 참고하시기 바랍니다. 지금 보시면 홍산 마늘 같은 경우 이 끝이 말랐던 부분이 거의 사라지고 어느 정도 다 회복을 했습니다. 잎도 새잎이 이렇게 계속 나고 있는 거 보이실 겁니다. 여기도 그렇고 전체적으로 잘 나고 있습니다. 저는 좌우로해서 5개씩 심었고 중간 좀 떼어놨습니다. 이유는 이게 13구짜리인가 비닐 큰 거라서 가운데 좀 띄어놔야지만 아무래도 통풍이 잘 되고 하지 않을까 싶어서 띄어놨고요. 그리고 나중에 마늘 조금 뽑을 때 좀 편리하려고 뽑아놨습니다. 여러분도 만약에 비닐이 너무 넓은 거 썼다고 하면은 이런 방식으로 재배를 해보는 것도 나쁘지 않다라고 판단이 되어집니다. 저도 올해 처음 하긴 했지만 생각보다는 나은 것 같습니다. 나중에 이제 또 배수나 혹은 비료를 줄 때도 중간으로 해서 좀 용이하게 줄 수 있으니까 좋다는 점 참고해 보시면 좋을 것 같고요. 그리고 남해 마늘 같은 경우도 색은 홍산 마늘 좀 진하긴 하고 남해 마늘, 그러니까 대서 마늘 같은 경우는 잎은 길다하게 지금 하나 둘셋넷 6개까지 나는 것도 있고, 지금 대략적으로 한 5개 5개에서 6개 정도 지금 나고 있습니다. 이 끝은 뭐 홍산 마늘에 비해서는 아직까지 보시면은 동해 때문에 이런 식으로 말랐습니다. 근데 여기 좀 중점적으로 보셔야 되는 게 이 끝이 좀 마른 게 좀 오래되고 좀 비가 자주 왔다 최근에, 그러면 혹은 곰팡이 펴지는 않았는지 한번 확인을 하셔야 됩니다. 자칫 잘못하면 이게 곰팡이균 같은 게 잎에 와서 생육이 안 좋아지는 경우도 있거든요. 그렇기 때문에 이 끝만 마른 걸 그냥 지나치지 마시고 유심히 한번 보시기 바랍니다. 근데 비가 자주 오지 않고 바람이 이렇게 불어주고 하면은 크게 문제는 없지만은 혹여 지역에 따라서 피해가 없는 곳도 있지만 피해가 있는 곳도 많거든요. 그러니까 꼭 확인하셔야 된다는 점. 그리고 양파 같은 경우 저희는 뭐 크게 해주는 건 없습니다. 그냥 최근에 뭐 마늘 줄 때 추비 주고 중간중간 풀 날 때 풀 뽑아주고 뭐 그 정도만 하고 있습니다. 요즘에 마늘 가격이 높지 않기 때문에, 양파 가격이 높지 않기 때문에 많이 안 심는다고 하더라고요. 저희도 많이 심지는 않고 그냥 로컬푸드 매장에 조금 추가하고 우리 먹을 정도만 하고 있습니다. 근데 양파 같은 경우도 대량으로 하시면 돈은 됩니다. 하지만 그만큼 또 이게 저장성이 떨어지는 경우에는 문제가 되는 경우도 있기 때문에 좋은 저장고가 있고 판로가 어느 정도 확보가 되고 수량이 일정하게 확보가 되면 그때는 좀 생각해 보시고, 그게 아니라고 하면 차라리 저 같으면 양파보다는 마늘을 더 추천합니다. 마늘 같은 경우는 여기에 저장성도 좀 더 뛰어나고 가을까지는 충분히 가고 싹이 안 나고 충분히 가기 때문에 양파와 비교했을 때는 마늘이 낫다 판단하고 있습니다. 그리고 이 밭에 보면 지금 녹색으로 끼는 부분이 있는데, 이거는 밭에 뿌린 인산이 좀 많을 경우 청태가 낍니다. 그렇기 때문에 내가 지금 이 시기에 혹은 나중에 우리가 논 쉬고 나서 못 심는 데 가면은 인산이 많은 곳은 물이끼가 많이 끼니까 이런 식으로 지금 비가 좀 왔는데 물리기가 낀다 그러면은 인산 성분이 많구나 하고 판단을 하시고 안 주시는 게 좋다는 점. 어떤 분들은 여기 추비를 주실 때 NK 비료를 기본으로 주시거나 아니면은 염화가리를 섞어서 주시라고 말씀드리는데 복합 비료까지 쓰시는 분이 계시더라고요. 근데 그걸 남았다고 쓰시면은 워낙 그게 강하기 때문에 대려 해를 주는 경우가 있습니다. 그러니까 밑거름용이 있고 웃거름이 나눠져 있는 이유가 이게 작물이라고 그 성분 다 쓰는 게 아닙니다. 그리고 이 밭에 작년에 심었던 뭐 작물이 어느 정도 쓰고 남은 비료기가 아직까지 남아 있기 때문에 많이 줄 필요는 없다는 점. 뭐든지 가하면은 부족한 것보다 모자라다는 말이 있습니다. 그만큼 너무 잘하려다 보니까 문제가 되는 경우가 있거든요. 어떤 경우에는 그냥 내버려 둔 밭이 더 잘 되는 경우가 있습니다.
그냥 신경 안 쓰고 놔두면은 자기 스스로가 뭐 찾아서 먹기도 하고 뭐 하는데, 괜스레 남보다 잘해보겠다고 돈도 쓰고 시간도 버리고 농사도 안 되는 경우가 있는 건 남보다 너무 잘하려고 하다 보니까 생기는 거니까, 그런 부분은 좀 주의를 하셔야 되지 않을까 싶습니다. 그러니까 오늘도 지금 추운데 이런 경우에 한 번씩 좀 피해를 입었다 잎이 하얗게 좀 변한 표시가 있다, 그러면 요소 비료를 오전 10시 이후에서 한 2시 이전, 1시 이전에 뿌려주시는 게 좋다는 점. 얼음이 얼건 안 얼건 그건 상관없이 낮 시간대 좀 온도가 올라갔을 때 줘야 되고, 밤 시간대인 이제 4시가 넘어가 버린 후에 물을 주는 거는 좋지 않습니다. 괜시리 잘못 주면은 더 냉이를 일으키는 경우도 있고 하니까 반드시 낮 시간대에 주시는 게 좋다는 점. 그리고 너무 일찍 주시면 이슬이 깨기도 전에 주신다 하면은 얼어 있던 부분이 대는 물을 주다가 이게 세포가 파괴되는 경우가 있습니다. 그렇기 때문에 최소 10시, 오전 10시 이후에 물을 주거나 액비를 주는 게 좋다는 점 참고해 보시면 좋을 것 같습니다. 이상입니다.